थैंक यू सो मच ऑल माय फ्रेंड 1K सब्सक्राइबर कंप्लीट करने के लिए। सबको दिल से लव यू। हेलो हाय फ्रेंड। सबको दिल से लव यू भाई। थैंक यू सो मच। 1K फैमिली कंप्लीट हो गया मेरा। सब लोगों को थैंक्स इतना सारा प्यार देने के लिए। हेलो थैंक यू सो मच ऑल माय फ्रेंड। वेलकम माय चैनल। आई लव यू ऑल। তো যারা যারা সাপোর্ট করছো তাদেরকে জানাই অনেক অনেক ভালোবাসা। আর আমি তাদেরকে অনেক অনেক ভালোবাসা জানাই। থ্যাংক ইউ। তোমাদের জন্যই 1K কমপ্লিট হয়েছে। তো তোমরা আরও সাপোর্ট করো, পাশে থাকো। আরও চেষ্টা করবো আরও কিছু ইউনিক করার রিয়াকশানে। যারা যারা লাইভটায় আসছো তারা অবশ্যই কমেন্ট করে জানিও কে কোথা থেকে দেখছো।